আজি পারখানত আহি বহুত বেছি মোৰ লাগটো ভাল নাকি কবা আজি পৰা ইয়াতে আমাৰ সাবস্ক্রাইবার এনে কোৱা অপচন আপোনালোকে পাই যাব ইয়াতে 180 ডিগ্ৰী ওপৰত গুছি আছে নেকি কিখৰ কাৰণে ইয়াতে বহুত বেছি আকৰ্ষণীয় বস্তু আছে Hey guys, মই সঞ্জিত and welcome back to my YouTube channel guys. Guys, welcome from Sorobhog, Beki Nodir pora. Beki Nodir eso bortoman sao pare pani olo moja loi isu. Baki Sorobhog aisu guys, eta ekhan bole dhuniya park ase. Take jaung kiba dinosaur sinosaur bole ase. Hosana misai ta gelihe tu gompam. To take jaung aro parkhen kiman dhuniya apnaloke family lot aiba pare na nore. Hey gote khini dikhom ticket price kiman ki ki subidha upolobdho ase gote khini janba chesta korim. To bulo beshi bolom na guys, video tu arambho koru. Guys, Beki Nodir pani sao pare ki levelot basse ekdin nerane pera borokhonor folot aro logot ei phale nau ekhane ase horor soli kita gad hui ইফালে দাদা কিজনে কিবা কৰিছে ও কি কৰিছে ফিসলা ফিসলাও আছে গৈছে অলপ উঠি আছো আৰু ভয় ভয় লাগে যিমান যি হলো না আৰু বাকি এনে দাদাহন কিবা কৰিছে কি কৰিছে ভাল কৰি আছে কি কৈ বলছনি ভাল ভাল কৰি আছে না কি বেলে কোন আন ভাল ও কৰ যাব ভাল কৰি তো লৈ যাব নেকি কবাত অ কৰ যাব এ আমাৰ ঘৰত আমাৰ ইফালে আচ্ছা আচ্ছা এ মাছ মাছ ধৰা কানে ব্যৱহাৰ কৰে না নাই মাছ ধৰা কানে ব্যৱহাৰ নকৰে হিল বালা তো হিল বালা নদীৰ পৰা উইলে কিনে এ ইয়াতে ডাম্পার বিলাক যে দেখছে ইয়াতে ভরয় এই ডাম্পারত হয় না তো হিলবালা ইয়া নদীৰ পৰা উইলয় আৰু এই ডাম্পারত দিয়ে মেশিন বয়া আহিছে নেকি না মেশিন বয়া আছে ফিটিং কৰিছে আচ্ছা আচ্ছা তো এই ফিটিং কৰি যাব ঠিক আছে গাইস এই ডাম্পার কেখনতে হিলবালা লৈ যায় বাকি হাইধেনে বৰ্তমান থুই থৈছি মালিক সালিক মানুহজন কওটো দেখানে কো তো এটা আমি হৰবগত থাকা যিখান পার্কৰ কথা হৈছিল সেই পার্কক লৈ যাই থব গাইস इतना गेस आम हावर पर राइट सैड लगभग राइट सैड मैंने अपना सर्वगत थका बर्णगर कलेज जी आए बर्णगर कलेजर सीधा सीधे जब लगे अलग आगत गलिए राइट सैड ललिए आम पाई जा तो चाह पे एन बर्णगर कलेज अलग आगत जाइए राइट सैड ललिए शिशु उद्यान पाई जाचुअल गेस पार्क नए शिशु उद्यान तो गेस फाइनल आईसूँ सर्वगत थका जी पार्क कथा कहूँ सैन पार्क और पार्क नाम हल गेस शहीद अमिय हरवती शिशु उद्यान सरभोग यू एंट्री पास और एंट्री पास बेसि नए दस टा लोए तो अपना जुड़ी आए धुनक फेमिलिर दस टा एंट्री पास तो एंट्री पास ललो तो इतना भितर एक बार जाऊँ और भितर की सुविधा है कि फेसिलिटी है अपना देखा चेस्ट करम भर सुमी आपको धुनिया बम धुनिया ब्रिज देखा और ब्रिजत लेक हेन सिस्टेम आए बाकी अलग इतना भितर जाऊँ और चाऊँ की एक्सट्रा अर्डिनारी जेन्यूनक जो अपना सचा कथा कौन आपन फेमिलिरत नाभ कईंडलि फेमिलिरत नाभ मानने जो चाऊँ चार बगे मैंने थरा थरक बहि थरा थरक मैं भाई सहब मैं कि कम आर मैं मैं भिडिओ के मैं गम पाऊँ मैं मोर देखी घूरी घूरी चाय एन पार्क अपना डायनासरों देखा भय नक चिंता नहीं मरी आसे मैं मरी मैंने स्टेचू है और कि चिंतार कथ कम बाकी इतने डायनासरों से सौ बच्चा जो आए तो चाय कि बहुत बेसि भल पा देखो এবারে আমি এখন উঠি চাম একবার ট্রাই করি চাম কেন লাগে এগুলা সর চলি ইয়াতে থাকা মানুষগুলা যদি আমাক চাই না ভাববো কি পাগলে না কি এবার তথাপিও একবার উঠি চাম দক পাগলা আমি করবা লাগে হয়ে গেছি বয়সলর কথা নাই তো সঁচা কম ইয়াতে এভেলেবল আছে সর চলিকিটার কারণে এভেলেবল বস্তু আছে চুন্না তুন্না কিবা কিবি আছে যেনেকে মই ইয়াতে বহি আছো চাব পারে আপনাদের আর সঁচা কম না ইয়াতে উঠি কিবা ভালো লাগছে মানে কিবা 360 মানে 180 ডিগ্রি উপর গুছি আছে নাকি ঠিয়া হবা পারি না নড়িবা নাচবো কিন্তু রে এনেকাই চাব পারে আপনাদের এনেকা এই সিস্টেম হয়ে রাখবো আর তো এনেকা উপর দেখি যাব পারে ओ शर्मा नहीं चाहिए आपको तो गाइस जेहेतु के पार्क खनो नामे हल शिशु उद्यान तो शिशुर कारण इतने बहुत बेसि आकर्षणीय बस्तु आए जैसे चाहे पे टय ट्रेन आए तो अपना बच्चा कटा लो ना तो इतने उठली इतने किमान भाल पा एन्जॉय पा बहुत खी बस्तु आए स्लाइड आए क्या कभी आए मैं एक फल आपको देखिए जब चेस्ट करम बाकी इफाले टय ट्रेन तो चाहिए गेस मोरू उठा इच्छा गई है कि बयस नए उठा मानु हाइब ये बड़ी अच्छी बात कही है बाकी जो आप पार्क घूरते फूरते अलग भगा धरे तो इतने खावा लवा सुविधा आए गेस तो रेस्टुरेन्ट टाइप क्या आस मोर पिछफाले तो इतने अपना खावा लवार पाई जा टेंशन नहीं कौन तो ये बाबू जाएगा आपका नाम क्या है सुभाजीशा कौन सा क्लास में पढ़ते हो सिक्स में ठीक है जाओ एस एम एस आता है आपको एस एम एस नहीं आता कहाँ घर है आपका अच्छा अच्छा ठीक है जाओ थोड़ा स्लाइड करके दिखाओ तो बाबू इतना धुनिया स्लाइड कर दिखाओ अपना लोगों हम पाल तो मुझे लो गई ठीक है थैंक यू एनेकवा अपशनों आपन पाई जब इतने जुलनार सुविधा है मैं कैसे आपन जो बच्चा लो तमाम एन्जय कर पार्ब फेमिली कारण इन प्रब्लेम नह गाइस एन सीफाले लुके थे कबा कबा बाकी एने फेमिली सेमिली आनल आपन एट एरिया थको बाकी गाइस एनेकवा एन्जयमेंट पा जो आप बेबी बच्चा क्या लगे फेमिली अल ओभार जो पार्क कथ आपको कबा जाऊँ तो पार्क मैंने बहुत बेसि कपल देखा जाए और बाकी एन्जयमेंटर कारण बहुत बेसि सुविधा आए सो ला छीटार कारण तो फेमिलियो ये पे और बाकी कपलो ये पे तो पार्क ना धुनिया जिरणी ठाई बनवा आए चाह पे गाजदेलर तलत बहि और इनके जिरणी चेयर आसे तो इतने बहि आपन अलग रेस्ट कर चिल कर
ফেমিলি লগত আহক বা কাপলৰ লগত আহক নো ম্যাটাৰ পাছফালে আপোনালোকৰ লেক আছে ইয়াতে ধুনীয়াকৈ বহক ৰেষ্ট কৰক অলপ আৰু অলপমান যাই এনজয় কৰক এখন পাৰ্কত আহি বহুত বেছি ভাল লাগিল আৰু বহুত বেছি ভাল লাগিল কিয় কমিছে না সৰু সৰু ল'ৰা ছোৱালীক লগ পালোঁ ছোটা মোটা আমাৰ ছাবস্ক্ৰাইবাৰ আমাৰ চেনেলৰ আজিৰ পৰা হ'ল ইহঁতে তো বহুত বেছি ভাল লাগছে আহি কিনে দৌৰি আহি কিনে সুধলাক তাৰ আপোনাৰ ইউটিউব চেনেল আছে নেকি মোৰ ইউটিউব চেনেল আছে তো ইহঁতে ধুনীয়াকৈ গৈ কিনে ঘৰৰ মা দেউতাৰ পৰা মোবাইলটো লৈ আহিছে তো ইয়াতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিম বাকী আজিৰ পৰা ইহঁতে আমাৰ ছাবস্ক্ৰাইবাৰ মানে আমাৰ চেনেলৰ ফেমিলি হ'ল হাই একবাৰ কৈ দিয়া হাই কৈ দিয়া হাই আজি পাৰ্কখনত আহি বহুত বেছি মোৰ লাগটো ভাল নেকি কবাই নোৱাৰো চাবাস সৰু সৰু বাচ্চাকেইটা লগ পাইছিলোঁ বাকী ইফালে ভণ্টি তোমাৰ নাম তো ময়ূরীর নাম হয় এখেতো আজির পর মোৰ চেনেলৰ সাবস্ক্রাইবার মেম্বার হল মানে আমার আজির পর সাবস্ক্রাইবার হল বাকি ভিডিও কেটা চাবা কমেন্ট করবা কেনেকুৱা হয় তো ফাইনালি গাইজ সরব ভগৰ পৰা আৰু এটা সাবস্ক্রাইবার পালো আমি তো সাবস্ক্রাইব কৰি দিম ৰব চেনেলটো বাকি ইহতেতো মোৰ চেনেল সাবস্ক্রাইব কৰিলে কিন্তু আপোনালোকে কৰিছে নে কৰা নাই যদি কৰা নাই কৰি লব এনেকুৱা ধুনীয়া ধুনীয়া ভিডিও চাবা আৰু আৰু পাৰ্কখন আপোনালোকৰ সৰি শিশু উদ্যানখন আপোনালোকৰ চাই কেনেকুৱা লাগিছে আপোনালোকে মোক কমেন্ট কৰি জনাব পাৰে তেন্তে আজিৰ ভিডিওটোত এইখিনি আছিল ভাল লাগিলে লাইক কৰিব যদি চেনেলটোত নতুনকৈ সাবস্ক্রাইব কৰিব লগ পাম আকৌ এটা নতুন ভিডিওত বাই বাই জয় অসম। We'll be right back.